สวัสดีค่ะพ่อแม่พี่น้อง กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยออกทุกมื้อเนาะค่ะ มีทุกวัน ฮานอยรูดสามน้อยค่ะ กับเจ๊ตา จะมีรอบพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ ฮานอย นี่จะเป็นประวัติของ อ.สมใจค่ะ เพิ่นเข้าสามโตพุ้นเด้อพี่น้อง หมู่บ้านนี่ รอบปกติ 205 ค่ะ สามตัวบน ล่างออก 72 เนาะค่ะ เพิ่นเข้าไปรอบหนึ่ง 05 205 ค่ะ รอบปกติของ อ.สมใจ เอฟซีมีไผตามบ่ค่ะ มีไผลุ้นนำเพิ่นบ่ มื้อวานนี่ วันที่ 4 เนาะค่ะ วันที่ 4 มีไผลุ้นนำเพิ่นบ่น้อ อ.สมใจ รูดสามน้อยค่ะ ของเพิ่นเข้าไปสามตัวเนาะค่ะ อ.สมใจ เข้าไปรอบหนึ่ง เข้าไปสามตัวตรงเนาะ สามตัวตรง อ.สมใจค่ะ เอามาเบิ่งตัวใหม่ของเพิ่นมื้อนี้ค่ะ ตัวใหม่มื้อนี้วันที่ 5 เนาะ ไปลุ้นกันต่อวันที่ 5 ค่ะ ลุ้นใหม่มื้อแลง รูดสามน้อยกับ อ.สมใจเนาะ ชอบกะจัดค่ะ เตรียมแคปหน้าจอ กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ รูดสามน้อยค่ะ วิ่งรูดของ อ.สมใจ วิ่งรูด 9 กับ 0 ค่ะ 9 กับ 0 สองตัวสี่หาง 90 91 08 07 ค่ะ เบิ้ล 99 กับ 00 สามตัวสามหางค่ะ 907 091 009 ค่ะ ไปรูดสามน้อยกับ อ.สมใจค่ะ มื้อแลง วิ่งรูดเพิ่นเด่น เด่นท่อกันเด้อค่ะ วงกลมให้ทั้งสองตัว 9 กับ 0 แต่สองตัวนี้เพิ่นเน้นเนาะค่ะ เน้นสองหาง 90 กับ 07 ค่ะ สามตัวหางเดียวค่ะ 009 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ รูดสามน้อยมื้อแลงเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะพี่น้อง รับชมรับฟัง ชอบกะจัด ขัดกะผ่านไปค่ะ มาไปต่อค่ะ มาไปต่อเป็นของไผ ไปต่อเป็นของใคร แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งหลุดไปบ่เข้าค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีแทนแนวทางพ่อเก่งเนาะค่ะ แนวทางพ่อเก่งวันที่ 4 เพิ่นก็หลุดไปเนาะค่ะพี่น้อง บ่เข้าเนาะ บ่เข้าจักรอบ มีแต่วิ่งรูดค่ะ สองตัวไม่เดินไม่มาเนาะค่ะ กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ เอามาไปใหม่ไปต่อมื้อแลงค่ะ กับแนวทางพ่อเก่งเนาะ หลุดไปกะไปใหม่ค่ะ ไปใหม่มื้อนี้ มื้อวันที่ 4 หลุดไป วันที่ 5 มาแล้วค่ะ แนวทางพ่อเก่ง ไปลุ้นกัน รูดสามน้อยค่ะ รูดสามน้อย วิ่งรูดเพิ่นให้มา 2 กับ 9 ค่ะ 2 กับ 9 สองตัวสี่หาง 25 26 29 98 ค่ะ เบิ้ล 22 99 สามตัวค่ะ สามหาง 925 298 229 ค่ะ วิ่งรูดเพิ่นเด่นที่สองตัวเดียวเด้อค่ะ เด่น 2 รอง 9 สองตัวเน้นสองหางค่ะ 25 29 สามตัวเน้นหางเดียว แนวทางพ่อเก่ง 229 ค่ะ กราบขอบบุญขอบคุณพ่อเก่งเนาะค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เอฟซีค่ะ เอฟซีผู้เข้ามาให้กำลังแรงใจรับชมรับฟัง แล้วก็เข้ามาคอมเมนต์เนาะค่ะ ติเพื่อก่อ แนะนำมาบอกได้เนาะค่ะ น้อมรับทุกคำติชม กราบขอบบุญขอบคุณหลายๆ ค่ะ ถ้าเจ๊ตาเขียนผิดพลาดไป อ่านผิดพลาดไปก็กราบขออภัยเอฟซีทุกท่านเนาะค่ะ มีอะไรก็แนะนำเข้ามาค่ะ ค อมเมนต์เข้ามาได้ ครับ ขอบบุญขอบคุณสำหรับคอมเมนต์เป็นกำลังแรงใจให้เจ๊ตาเนาะค่ะ ครับ ขอบคุณหลายๆ เอาแคปหน้าจอค่ะ แคปหน้าจอ ใครจะไปต่อฮานอยกับเจ๊ตาพารวยเนาะค่ะ ฮานอยมีทุกวัน ออกทุกวัน รูดสามน้อยค่ะ ทางช่องของเจ๊ตา รูดสามน้อย มึงของเจ๊ตาเนี่ยพี่น้องบ่เข้า กราบขอโทษขออภัย FC หลายๆ เนาะค่ะ วันที่ 4 หลุดไป บ่เข้าจักรอบ เพียงแนวทาง กราบขอโทษขออภัยค่ะ ที่แนวทางบ่เข้าเนาะ สองตัวบ่เดิน หนึ่งตัวบ่เข้า กราบขอโทษขออภัย FC หลายๆ ค่ะ มาไปใหม่ไปต่อมื้อนี้ มื้อนี้รูดสามน้อยคือเก่าค่ะ กับเจ๊ตา ให้กำลังใจค่ะ ให้กำลังใจซึ่งกันและกันเนาะ เป็นเพียงแนวทาง เฮาบ่ชอบเฮาก็ผ่านไปเนาะค่ะ ชอบก็จัดเนาะ เจ๊ตาพารวยรูดสามน้อยค่ะ มื้อแลง วิ่งรูด เจ๊ให้สอง ให้ศูนย์ค่ะ ศูนย์กับสี่ ศูนย์กับสี่ สองตัวสี่หาง 02 04 42 41 ค่ะ เบิ้ลจะมี 00 กับ 44 สามตัวสามหางค่ะ 042 141 400 ค่ะ วิ่งรูดเจ๊ตาเด่นท่อกันค่ะ วงกลมเด่นเท่ากัน 4 กับ 0 เนาะ สองตัวนี้เน้น 04 กับ 41 ค่ะ สามตัวเน้นหางเดียว เจ๊ตาเน้น 400 ค่ะ อะไรก็เกิดขึ้นได้เนาะค่ะพี่น้อง เป็นเพียงแนวทางเนาะ พิจารณาในการรับชมเนาะค่ะ ฮานอยรูดสามน้อยกับเจ๊ตาเนาะค่ะ ไปต่อค่ะ แคปหน้าจอ ไผจะไปต่อกับเจ๊ตามื้อแลงรูดสามน้อย พิจารณาเบิ่ง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ไปต่อของ อ.น้อยนำโชค อ.น้อยนำโชคของเพิ่นก็หลุดไปคือกันค่ะพี่น้อง หลุดไปเนาะ บ่เดินบ่เข้า กราบขอโทษขออภัย FC แทน อ.น้อยนำโชคเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ เป็นกำลังใจให้ กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางฮานอยมาวางทางช่องของเจ๊ตาคือเก่าเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มารูดสามน้อยกับ อ.น้อยนำโชคมื้อแลงค่ะ วิ่งรูดเพิ่นให้ 4 กับ 1 ค่ะ สองตัวสี่หาง 46 47 16 15 เบิ้ลจะมี 44 กับ 11 ค่ะ สามตัวสามหาง 415 146 441 ค่ะ วิ่งรูดเพิ่นเด่นท่อกัน เด่นเท่ากัน 4 กับ 1 สองตัวค่ะ เพิ่นเน้นให้ 46 กับ 15 สามตัวเน้นหนึ่งหางค่ะ อ.น้อยนำโชค 415 พิจารณากันค่ะ ไผจะไปรูดสามน้อยนำ อ.น้อยนำโชคก็แคปหน้าจอเนาะค่ะ ไปรูดกันมื้อแลง ถ้าไผจะตามเนาะ ไผจะตาม อ.น้อยนำโชค ครับ ขอบคุณ ขอบคุณ FC ทุกท่านเนาะค่ะ แล้วก็แนวทาง สำหรับแนวทางเนาะ เพิ่นให้มา กราบขอบพระคุณเป็นอย่างสูง อ.น้อยนำโชค ไปต่อของเจ๊ปากแดงค่ะ เจ๊ปากแดงสองตัวก็หลุดไปค่ะพี่น้อง เจ๊ปากแดง กราบขอโทษขออภัย FC แทนเจ๊ปากแดงเนาะค่ะ มื้อวานนี้วันที่ 4 เนาะ รูดสามน้อยของเจ๊ปากแดงหลุดไปสองตัว เข้าวิ่งรูด เข้าเท่านี้ค่ะ 3 กับ 7 ของเจ๊ปากแดง กราบขอโทษขออภัย FC แทนเจ๊ปากแดงเนาะค่ะ มาไปต่อไปใหม่ แนวทางใหม่เพิ่นให้มาแล้วค่ะ เจ๊ปากแดง กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางคือเก่าเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางฮานอยของเจ๊ปากแดง ไปลุ้นต่อค่ะ ลุ้นมื้อแลงต่อ รูดสามน้อย วิ่งรูดเพิ่นให้มา 1 กับ 6 ค่ะ 1 กับ 6 สองตัวสี่หาง 14 64 เบิ้ล 11 66 ค่ะ สามตัวสามหาง 164 614 166 วิ่งรูดเด่นท่อกันค่ะ เจ๊ปากแดง 1 กับ 6 เด่นเท่ากัน เน้นสองตัว 14 กับ 64 ค่ะ สามตัวเน้นหนึ่งหาง 614 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับเจ๊ปากแดงเนาะ ใครจะไปต่อเจ๊ปากแดง รูดสามน้อยมื้อแลง รอบพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ รูดสามน้อยมีทุกวันออกทุกวันเนาะค่ะ ไปลุ้นกัน แคปหน้าจอค่ะ ใครจะไปต่อกับเจ๊ปากแดง ครับ ขอบบุญขอบคุณ FC ทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง คลิปนี้ก็ขอให้พี่น้องโชคดีมื้อแลงค่ะ กับรูดสามน้อยเนาะ ขอให้พี่น้องมีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเนาะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ